พี่ ให้ตายคาเข่า เน่าคาตีนกนิกา โอ้ เน่าคามือกนิกานี่ล่ะพี่ จะเว้าคักเว้าแน่ มันเฒ่าตายคาเข่าเน่าคาตีนจังได๋ น้องก็ตกอกตกใจทุกคนแหม อ้าว กนิกาเว้าเล่นซื่อๆ ดอกพี่ เตรียมตัว เตรียมตัวล่ะเอ้ย บัดนี้พาสิพาไป จ้า เป็นจังได๋ล่ะพี่น้อง ดีสมคำเขาได้ย้อง ดีสมคำเขาได้ซาแน่บ่เด้ เทศนามื้อนี้ดีหรือฮ้ายให้คอยฟังเด้อ เพิ่นก็ยังว่าแม่เอ้ย สี่เฒ่าย่อมพลาดพลั้ง ปราชญ์กะดังคือเดียว ทั้งเคยเที่ยวยังลืมหลง คันผ่านดงสิตำไม้ ต่อจากนี้เจ้าหอหลานก็สิขอขันใส่ เป็นแสงไฟไต้ตื่ม ย้านโยมลืมสะดอกว่า หลานหล่าจังสิสอน บัดนี้หันมาจากกล่าวย้อนถึงนายมานพ หลังจากที่ตกลงปลงใจกับกนิกาชื่อนางแซวอีเมซอน ต่อมานายมานพจึงได้นำกนิกามาอยู่บ้านของตน เพื่อให้ทำหน้าที่ปรนนิบัติผู้เป็นมารดาของตนสืบต่อไป ก็มี ณ กาละครั้งนั้น แม่ใหญ่เอ้ย พาตั้งแต่กนิกาก้าวขาค่ะ แม่นนามสกุลของสาคำนะ แม่ใหญ่เอ้ย แม่ย่าข่อย ข่อยนี่แฮ่งบ่อยากเว้า แฮ่งตาบอด แฮ่งหูหนา แฮ่งเว้าเป็นปากเป็นสะเด้ แม่ย่าข่อยสะนะแม่ใหญ่ เว้าแล้วบ่แล้ว เว้าพื้นลูกพื้นเต้า เว้านั่นเว้านี่ ขึ้นเฮือนไต่ลงเฮือนสูง เว้าพื้นข่อยแม่ใหญ่ ว่าลูกสะใภ้อีนั่นมันบ่ดับบ่ดีจังซั่น อีนี่มันบ่ดับบ่ดีจังซี่ ไปเว้านำหมู่นำพวก เขาก็มาเว้าให้ข่อยฟังซะเด้แม่ใหญ่ แม่ย่าข่อยน่ะตาบอดก็บ่บอดซื่อๆ ปากซะงามบ่บอดนำซะเด้อหือ นามสกุลสาคำนะนี่แม่หือ ป้าติโท เป็นจังได๋ก็ตามสร้างสาปะนะกนิกาฝ่ายว่ากนิกาหญิงมาร ด้วยสันดานที่ไม่เคยกลัวใคร แม้จะได้สามีแล้วก็ไม่แคร์ที่จะโกง คอยยุยงสามีหาวิธีทำลายย่า อยู่ต่อมา ณ วันหนึ่ง ขณะที่สามีไม่อยู่บ้านไปทำงานกสิกรรม นางจึงนำข้าวของมาทิ้งขว้างไว้เต็มบ้านตามนอกชานและในครัว เวลาผัวกลับมาจะหาว่าย่านั้นเป็นคนทำ จะเป็นกรรมก็ช่างมัน ขอตัวฉันได้ทำลายแม่ของนายสามีก็มี ณ กาละครั้งนั้น อีแม่เอ้ย ตั้งแต่ได้เมียมาอยู่บ้านมาคือดีคักดีแน่แท้ แต่กี้มานพก็บ่ฮู้จักว่าการได้เมียมันสิดีคักดีแน่ปานนี้ ดีจังได๋วะติแม่ใหญ่ ไปเฮ็ดเวียกเฮ็ดงานมาเมื่อยๆ ข้าวก็มีผู้เฮ็ดนึ่งให้กิน มีอยู่กับข้าวแนวอยู่แนวกินก็เพียบพร้อมเบิดสู่อันสู่แนว เสื้อผ้าหน้าแพร ทำการทำงานก็มีคนซักคนตบให้ดีดี แต่กี้แต่ก่อนมานพได้เฮ็ดผู้เดียวทุกข์ยากปากหมองหลายอีแม่เอ้ย แต่ว่าเดี๋ยวนี้ระยะหลังๆ มานี่ ซ่อมเบิ่งบ่คือเก่าคือก่อน กนิกากับแม่ย่าก็บ่ค่อยถืกกันปานใด กินข้าวก็บ่กินนำกัน คันว่าแม่เอ้ยมากินข้าวเด้อ ก็ปฏิเสธทันทีเลยว่าบ่อยากบ่หิวดอก กินโลดสู ว่าซั่นว่า กนิกาก็คือกัน คันเอิ้นมากินข้าวกินน้ำ แต่กี้แต่ก่อนก็ถืกกันอยู่แม่ใหญ่ แต่ว่าระยะหลังๆ มานี่ไปคนทิศคนทางหันหลังใส่ว่าบ่กินบ่อยากดอกพะนะ พะนะ ผู้ข้าว่าสังเกตเบิ่งสองคนนี่มันสิบ่ถืกกันบ่ ผู้ข้าก็เลยว่าจังซี่เนาะอีแม่เนาะ แต่ว่าก็บ่ใส่ใจซะว่าถือว่าเป็นเรื่องธรรมดา ลิ้นกับฟันอยู่นำกัน มันก็ทุกผู้ข้าก็ตั้งหน้าตั้งตาทำแต่การงานอีแม่เอ้ย โสมานะโว ฝ่ายว่านายมานพหลังจากที่ได้ภรรยามาแล้ว เขาก็ต้องหน้าทำแต่การงานเพื่อความสำราญของครอบครัว เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง หลังจากที่นายมานพกลับจากนาถึงเคหาที่เคยอยู่ ใจหดหู่เมื่อยามมอง เห็นข้าวของเกลื่อนกระจัดกระจายอยู่เต็มบ้าน จึงได้ร้องถามกนิกาขึ้นว่า กาเอ้ย กา จ้า ว่าจังได๋อ้ายมานพ ปาด ทุกมันมาจ๋าเป็นตาขาแท้เนี่ย เอ้า กนิกาเมี้ยนของอยู่ในเฮือนพี้ตั๊วพี่ อันเมี้ยนจะได้มาเป็นมาเป็นจังซี่ กนิกาเอ้ย เจ้าเป็นหยังมาสร้างบ้าหาถิ่มของให้กาดเกลื่อนแท้ เอ้า ให้อยู่เฮือนสั่งบ่เก็บบ่เมี้ยนมาโยนเข้าเครื่องของแท้ ถ้วยซ้ำน้ำบ่ก่อน เสื้อผ้าหน้าแพรโฮกเฮียนเอเล่เต็มอยู่นี่ คือบ่ปัดบ่กวาดบ่เก็บบ่แม่น อยู่จังได๋ อยู่บ้านอยู่ซอง อยู่ตายมันซื่อๆ ติเดี๋ยวเนี้ย ปาดโธ่ ตอนแต่กี้คำมั่นสัญญากับกนิกาว่าสิบ่ขึ้นเสียงใส่กนิกา กลับมาจากไฮ่จากนามาเห็นเฮือนหกอือเตื้อมาด่ากนิกาว่าซั่นติ มันเป็นตาด่าบ่ซั่นเจ้าว่า ปาด โธ่ ภาษาผัวซื่อๆ เหยียบเปเปเตะลงล่างย่างหาอาศัยก็ได้เด้อ ภาษาผัวซื่อๆ นั่น ปาดโธ่ กนิกานี่เก็บยังมือสู้หญ้าบ่มีไหว คำแนวใดแล้วก็ถิ่มแล้วก็โยนแล้วก็ขว้าง เขาจะสิไปด่าไปด่าแม่เจ้าพุ้นตั๊ว เฒ่าตาบอดๆ ย่ำหมากแจ๊ะๆ อยู่เฮือนเฮียนน่ะ ทมถืกแน่บ่ถืกแน่น่ะ ตั๊วปองน่ะ หะซ้ายหะขวา กนิกาเก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีกอยู่นั่นตั๊วพี่ เดี๋ยวๆๆ โอ้ย มันก็เว้าโพดเว้าพอ เดี๋ยวนี้หมายความว่าเฮือนซานบ้านซอง เข้าของกระจัดกระจายอยู่เต็มบ้านเต็มซองนี่ เจ้าบ่ได้เฮ็ดแม่นบ่ เอ้า คนตาดีเขาสามารถสิเฮ็ด ก็แม่นคนตาบอดพุ้นตั๊ว เขาซะสิเฮ็ดนั่นน่ะ เจ้าบ่ได้เฮ็ด หมายความว่าพุ้นติผู้เฮ็ด นางโกโจอยู่พุ้นติ ก็นางโกโจอยู่บัดดา แม่เจ้านั่นน่ะเป็นผู้เฮ็ดนั่นน่ะ อ่ะ ลาวสิเฮ็ดเฮ็ดหยัง แต่กี้แต่ก่อนลาวคือบ่เคยเฮ็ด เอ้า บ่เฮ็ดย้อนหยังว่าซั่นติ แม่เจ้าน่ะ ยามเจ้าอยู่น่ะเป็นสีหนึ่ง ยามเจ้าบ่อยู่น่ะเป็นสีหนึ่ง กนิกา ฮักเทิดทูนแม่เจ้าปานใดคุณพี่ อยากกินตำบักหุ่งกรรณิการ์ก็แล่นไปพุ้นละคุ้มวัด ไปตำให้กินแล้วก็สิแตกแล้วก็ว่าบ่ได้กินนั่นตัวแม่เจ้านั่นน่ะ เป็นปานนั้นติ ก็เป็นปานนั้นล่ะ มันก็หลงมันก็ลืมก็เป็นธรรมดานั่นตัว บ่ฮักบ่มักกรรณิการ์ก็บ่ว่าซั่นใดดอก แต่อย่ามาเฮ็ดจังซี่เถาะ กรรณิการ์บ่มัก บ่มัก เอาจังซี่ล่ะเอ้ย คันว่ากรรณิการ์บ่ได้เฮ็ด อันอ้ายเว้าอ้ายว่าเจ้าเมื่อกี้ก็ขอโทษหลายๆ เด้อหลาน แม่คุณแม่ที่รัก คุณแม่ที่บุกเคารพครับ บัดทีนี้แม่เป็นผู้เฮ็ดแท้แน่นอนล่ะว่าติ ก็แม่เจ้านี่ตัวเป็นผู้เฮ็ดน่ะ อ้าว ผู้ใดก็สามารถสิเฮ็ด คันเจ้าตกลงปลงใจยืนยันว่าเจ้าบ่เฮ็ด รอฟังเดี๋ยวนี้ อ้ายสิไปถามลาวเบิ่งว่าลาวได้เฮ็ดบ่ นาง ถามเบิ่ง กูจูเกี่ยวหมากแก๊กเอง แม่ นางเอาหูทวนลมเด้นั่น แม่เจ้าน่ะมันสิได้ยินบ่ แม่เอ้ย มันคือเสยเตยเว้ยคักแน่แท้ เอิ้นไปยังพ่อปากบ่ได้ยินติ เสยปานหมาตดนั่นตัวแม่เจ้านั่น เฮ้ย เป็นตาคันแข้วคักแท้แม่ เอิ้นหยังเนาะ มีหยังเพิ่นเอิ้นดู แต่เบิ่ง แท้ เนาะ สิว่าบ่ได้เฮ็ดเด้อผีมานพเด้อ โอ้ย เจ้าก็สร้างเป็นเนาะแม่ โอ้ นี่เด้ เอ้ย เฒ่าแก่แล้วก็สร้างบ่อยู่สมเฒ่าเนาะ อยู่บ้านอยู่ซองนี่เจ้าถิ่มออกมาเฮ็ดหยัง ถ้วยซ้ำน้ำมาก่อน เสื้อผ้าหน้าแพรเต็มบ้านเต็มซองอยู่ จักบักพริกจักข้าวคั่วหอมกระจัดกระจายเต็มบ้าน เจ้าเฮ็ดใส่ไผแม่ เจ้าถิ่มออกมาเฮ็ดหยัง เอา ผู้ใดถิ่มหยังลูกหล่ะ ก็ของเต็มบ้านเต็มซอง เจ้าบ่มื่นตาเบิ่งติ เอามื่นจังได๋ มื่นมันบ่เห็น มันบอดเด้อ โดนปีแล้วครับ แม่บ่เห็นฮุ่ง ได้ยินแต่เสียงดังเข่งข้างเข่งข้าง จักแม่นแม่มันหยังแล้ว โอ้ย ก็เข่งข้างเข่งข้างนั่นตัว เจ้าโยนออกมามันก็ดังนั่นตัว แม่นอยู่พี่ โยนออกมาเฮ็ด โอ้ยหล่าเอ้ย ของอยู่เฮือนอยู่ซานอีกรรณิการ์เมียเจ้ามันบ่ได้มาหยังจักอย่าง มันมาตั้งแต่โตตะลางมากับดองเต้ามันเท่านั้น กับสันมือเท่านั้น จะเว้าไปคักแน่ไปไหน มันบ่มีหยัง ของอยู่เฮือนพ่อกับแม่เจ้าเป็นผู้หา แม่สิทำลายของเจ้าของ เขาก็ว่าผีบ้าต่อคำ อันว่าบ้าจังได๋แม่เอ้ย กรรณิการ์เขายืนยัน 100 เปอร์เซ็นต์ว่าเจ้าน่ะเป็นคนเฮ็ด กรรณิการ์เขาเฮ็ดแนวอยู่แนวกิน อ้าว ซักผ้าซักไปเฮ็ดงานการบ้านไวไว บ่ได้อยู่ได้เซา เสียเปียกอีหลี บ่ได้อยู่เซาจักเทื่อ เจ้ากินแล้วก็ว่าบ่ได้กิน บ่พออกพอใจ เฮ็ดใส่เขาแม่นบ่เจ้าน่ะ ของไผดันวีวีอยู่นั่นน่ะ เป็นตาหัวมันสิของไผบ่แม่นของแม่ก็แล้วกันล่ะ แม่บ่ได้ซื้อมาแต่สกลเด้อไหม อันแม่ เจ้ายอมรับซะดีๆ เจ้าบ่ต้องเว้าหน้าเว้าหลัง ใบ้หน้าใบ้หลังดอก เจ้าเก็บซะดีๆ เจ้าเฮ็ดออกมานี่ ซ้ายยาหยังมานี่ เก็บซะดีๆ แม่ เจ้ายอมรับโลด สิเว้าสิเชื่อแต่คำแม่ก็ตามเจ้าเด้อ แม่บ่ได้เฮ็ด แม่เว้าส่ำนี้ แม่บ่แม่นหัวเล็กเด็กน้อยเด้ล่ะ เอา เจ้าเป็นหยังจังสิมาว่าจังซั่น แต่เข้าแต่คอนเจ้าคือบ่แข็งจังซี่ บัดนี้ข้อยสิเชื่อไผบัดนี้ กรรณิการ์ว่าก็ว่าเจ้าเฮ็ด คันเจ้าก็ว่าเจ้าบ่ได้เฮ็ด จังสิว่าเจ้าของลักไก่ มันแม่นอีหลีติกรรณิการ์ แม่นลาวเฮ็ดแท้ติแน่นอนติล่ะ คุณพี่ กรรณิการ์เป็นคนตาดีเด้ กรรณิการ์สามารถสิไปจิบไปยื่นไปยือออกเดี๋ยวนี้พี่ กรรณิการ์นี่เก็บแล้วเก็บอีกอยู่ แม่เจ้าน่ะถิ่มกะควง น่ะ กรรณิการ์นี่ โอ้ เป็นจังได๋ก็ตามซ่าง กรรณิการ์ คันเว้าจังซี่ กรรณิการ์สิบ่อยู่นำเจ้าดอกพี่ นั่น ไป ได้ยินบ่แม่ คันเว้าจังซี่ ได้ยินบ่ ปาถิ่มปล่อยกันโลด กรรณิการ์ว่านั่น สองหูหูเจ้าได้ยินบ่ กรรณิการ์เขาบอกเขาว่า ไป เจ้ายอมรับ ไป ซะแม่ เก็บซะ กูอยู่กับลูกชายกูก็ได้ ผมสิให้อภัยกับเจ้าเก็บซะนี่แม่ เก็บซะ เอา แม่นอยู่พี่ มันเสียลูก ลูกมันเสียเขาตอนละแม่ใหญ่ เอา อันแม่เอ้ย เขาก็ต้องเสียข่อยเนาะ ตัวเขานอนนำข่อยแม่เนาะ เขาบ่ได้นอนนำเจ้าเด้อ เขาสิเสียเจ้าหญ้า โอ้ย พ่อใหญ่ พ่อตา ข่อยละว่ามันสิหนักทั้งข่อย ข้างหนึ่งขวา ข้างหนึ่งซ้าย สิหนักอึ้งฝ่ายใดก็คิดว่าฝั่งเจ้าของละสิหนัก บ่ได้แท้มันหนักฝ่ายเมียมา อันยื่นคำขาดเด้อแม่เด้อ คันเจ้ามักสกปรกฮกเหี้ยจังซี่ ซังกรรณิการ์จังซี่ เจ้าบ่อยู่เฮือนเดียวกัน เอาเลยพี่ พุ้น อยู่ข้างคอกหมูพุ้น เอาเลยพี่ ขนเสื้อขนผ้าเจ้าใส่สอบปุ๋ยไปนอนอยู่พุ้น คันมักสกปรกฮกเหี้ยปานนี้ เก็บซะดีๆ เอาเลย คันบ่เก็บก็ไปอยู่คอกหมูพุ้น เอาเลยพี่ ผู้มักสะอาดเบิ่งข้อเสียเมียมึงแหน่ เป็นกันเป็นกันมีฮอดเห็ด มันขาวตาหน้ามันได้ซื้อตะละเบิ่งแขนว่าซั่น มันบ่มีเวลาเฮ็ด มันเฮ็ดแนวอยู่แนวกิน กินกับปากอยากที่เจ้าของ ผู้ใดเฮ็ดผู้ใดสร้างก็เก็บกับขวกกับเมี้ยน เอาเปียงเนี่ยเปียงหญ้า น่ะ สามารถใส่ทุกข์ใส่ยากลูกเต้าเขาแท้ บัดนี้ เฒ่าแก่มาแล้วเป็นตาขาวซุมื้อซุมื้อ มา ตาบอดเลยบ่พอ แถมมาเฮ็ดสกปรกฮกเหี้ยใส่ โนดาแก้ว ได้กินคำลูกชายเก่า ทรงคือสิฮ้องสิไห้แท้เนาะย่าทีเนี่ย อันเว้าส่ำนี้ก็สิน้ำตามาอ้างซั่นติ ไห้ซื่อๆ ก็ไห้ติเดี๋ยวนี้พี่ เจ้า ดร้าว พอปาน เอาน้ำตามาไถ่โทษตัว น้อง ในบ่พวกพี่น้องลูกชาย เชื่อแต่ความเมีย เลยบ่ฟังมันอาจได้แม่ตนกูคนให้ ฝนจังใดสิมีคนสาดบานเพจนคมเปม สางมันเหลือใจเด้ ถูกมาลงเอย เจ้าว่าไผเป็นหมาอีแม่ ระวังปากระวังคอเด้อเจ้า เหลือใจหลายกะตายโลดย่า บ่ได้เอาเงินประกันชีวิตมาใส่แน่ โอ้ย มาอยู่ทุกข์อยู่ยากลูกเต้าเขาอยากได้ก็ได้ แอกน้อง โอ้ย ผมงอกงอกลูกมันดอน น้ำตาไหลอาบแก้ม ละใจน้อยดอกจ้อยผอม เห็นลูกจ้อยนั้นพร่ำ โศกลงไป โศกปานนี้เจ้าภาพยังบ่ลุกใส่พอลอยอยู่ โศกลงไปโลด มันละพานไปตัวเตียบตัวแดน หมาว่อมันเป็นไปทั่วยายเอ้ย อย่าไปซ่ามันเถาะ ไห้ปานนี้ผู้ใดบ่มีน้ำหูน้ำตานำเจ้าดอกย่า โอ้ย ไห้หลายบ่หวานก็บ่เกิน 500 นับแนวซะ คำเมียโศกบ่ต้องตึก คำเอ้ยจึงเกิดเสือกภายใน บนละทมละงมบ้าน ข้อยสิบ่ใส่ดอก ข้อยสิเอาไว้แต่ซื้อยามเขาบ่เลี้ยงข้อย อย่าไปใส่เถาะผู้เฒ่านะ ไปซื้อเลขเบิด ใส่ให้ข้อยนี่ คันขี้คร้านย่างนั่น สงสารตัวคนเฒ่า โอ้ย โอ้ย น้ำย้อนว่าตาบ่ดี ซ้ำถืกยอม คิดต่อลูกเจ้าของมันลดพอส่ำนั้น ได้มีแล้วเสื้อแต้ม นี่แหละเนาะเปิ้นว่า ได้ตอนเนื้อ บ่ฮู้หอมเกลียว หวนคิดบ่ฮู้คิดแล้วต้องคิด บ่ใคร่ควรดอกพาที่ตาน หากมาหลงก็มาบ้าน โบราณจาว่าผิดคำ ปุ๊บ เมายศบ่ลืมตาย โอ้ย ลืมพอดกายเกเฒ่าบ่นั้นเว้าดอกเอาผะเดียง เมาเมียลืมแม่เลี้ยง เคิ่งสิพบประสบเข็ญ เวรอีหยังข้อยน้อสร้างเป็น คันฉันนี้ ให้บ่ดี คอยหาเรื่องเครื่องหัวใจ เครียดให้ยัง จักแม่นข้อยเสียน้ำตา แต่ละปืดตาบอดเบื้อง บ่มีหม่องสิสวงหาย ได้ยินเสียงแล้วดอกเงิน โอ้ย กะ งไห้ลูกชายกู บ่ดูคำปานว่าสอนละแทงหัวใจเด็กเอาจาในบน โอดนอแพงนอคำก่อน บอกยอมฟอกมันโดน บ่มีเบาเลี้ยวกาก โอ้ย มานพเอ้ย ให้ลูกอ่านจนถึงมอง ให้ลูกต้องจนถึงเงา อย่าเมาหลายแต่ทางเมียอดเสื้อกันมีเนี่ย คิดกะคักกันเบิ่งนี้ อย่าสับมีตั้งแต่หายเอาความไปดับไฟเดียว เขียเอ้ยนอน โอ้ย เจ้าผู้เขียวใบอ้อย แม่เคยอ้อยตั้งแต่น้อยจนเติบใหญ่ ได้เกลี้ยวกูดเหยียบย่ำ จังแม่นกำข่อยขอไว้ ปางในหน่อได้สวงหาย เหลือใจเดียว เหลือใจแฮงลูกข่อยเดียวนัก เหลือใจแฮงเลี้ยงลูกเต้ากะวังเคิงกะนาใส คิดอยากอาศัยบัดยามกินและยามเมา เขาตุนแก่เฒ่า บอกคือซ้ำกันดังจาก แม่นี่ข้าแก้ตาย จนหน้าฝนตลอดจนหน้าแล้ง จนตาสองเบื้องบอด บอกหุงเข็น เป็นน้ำเวียนนอกของคอยเด็บปางใด เอ้ย ได้สร้างกอง โอ้ย เข่งคิดไปเข่งใจหน่อย เข่งจ๋าไป เข่งใจอ่อนมานพเอ้ย ให้เจ้าฟังกันแม่ก่อน โอ้ย แม่บ่ได้กันก็เรื่องอย่าเคืองฮ้อนดอกคอย แม่บ่หวนแม่บ่หัว สรรพสิ่งกันมูลของลา ต้องลาเป็นนางเมียกันนิกา ผู้เป็นเมียของเจ้า แต่ว่าแม่บ่เถียงเจ้า เพราะทางไหนแม่กะสู้ไปบ่ได้ แม่นี่แค่เบิดทุกอย่าง แม่บ่ขอกล่าวอ้างสิยอมแค่ แม่นบ่เถียง ลูกคำ